నేను కనిపిస్తున్నాను లేదో కానీ మీకు హలో ఫ్రెండ్స్, టీ తాగారా? కాఫీ తిన్నారా? బజ్జున్నారా? సో బేసికలీ ఇవంతా కాఫీ ప్లాంటేషన్స్ ఇవి. సో ప్రెజెంట్ అయితే అనంతగిరి కాఫీ ప్లాంటేషన్స్కి వచ్చాను. ఇక్కడ కంప్లీట్లీ ఇరుక్కపోయాను బికాస్ వర్షం చాలా ఎక్కువ పడుతుంది అండ్ నాకు అసలు ఏం కనిపించట్లేదు. ఇక్కడ చూస్తున్నారు కదా, నా ట్రెక్కింగ్ బ్యాగ్, నా హెల్మెట్ ఇక్కడే పెట్టేశాను. సో కరెంట్లీ మనమైతే అనంతగిరి కాఫీ ప్లాంటేషన్స్ దగ్గరికి వచ్చినాం. చూస్తున్నారు కదా, ఇదంతా కాఫీ ప్లాంటేషన్స్. బైక్ కీస్ తీసుకొని వెళ్దాం. లేపేసినాడంటే ఇంక అంతే, నడుచుకుంటూ పోవాలి వైజాగ్ వరకు. సో అమ్మా, కొంచెం కిందికి వెళ్దాం. ఇంత దూరం వచ్చినాక మనం కాఫీ ప్లాంటేషన్స్ని చూడకుండా ఉంటే బాగోదు. కాఫీ ప్లాంటేషన్స్ కంటే ముందర ఫస్ట్ మనం పేడ చూడాలి. పేడ చూడకుండా వెళ్తే బాగోదు. సో ఇదంతా కాఫీ ప్లాంటేషన్స్. సోనీ క్యామ్తో తీద్దామని ఉన్నా కానీ వాటర్ పోతే అయిపోయింది, జీవితం సంకనాకపోయి. అందుకే ఇదంతా కాఫీ ప్లాంటేషన్స్. అరకు కాఫీ బాగా ఫేమస్ అనమాట. సో మీరు ఇక్కడికి వస్తే కాఫీ మాత్రం ట్రై చేయండి. కొంచెం ముందర పోయి చూద్దాం. సో ముందర పోతే ఏం లేదు, జస్ట్ ఇదంతా కాఫీ ప్లాంటేషన్స్. మొత్తం కాఫీనే ఉంది. అమ్మా, తిరుపతి కొండ ఎక్కినట్లుందిరా బాబు. అంటే బ్యాగ్లో లగేజ్ ఉంది కదా, అందుకే వెయిట్ ఎక్కువ అనిపిస్తుంది. వాటర్ తాగమయ్యా, చచ్చిపోయేలా ఉన్నా.
హలో హలో చచ్చిపోయేలా ఉన్న వాటర్ తాగాలి. హలో వెళ్ళేసరికి పక్క 6 అవుతుంది. वाटर सेव करो, वाटर सेव करो. బేసికలీ దీనిపైన నేను ఇది స్పాంజ్ పెట్టా కాబట్టి సరిపోయింది. స్పాంజ్ పెట్టకుండా ఉంటే ఇంకా మైక్ మైక్ పాడైపోయాయి. స్పాంజ్ సేవ్ చేసింది నన్ను. సో మళ్ళీ చెప్తున్నా. సో బేసికలీ దీనిపైన స్పాంజ్ పెట్టా. సో స్పాంజ్ వల్ల వాటర్ మొత్తం స్పాంజ్ బిల్ చేసుకుంది కాబట్టి మైక్ సేఫ్ అయిపోయింది. లేకుంటే దబ్బుడే అసలు ఛార్జింగ్ లేదు. బ్యాటరీ చేంజ్ చేద్దాం. So battery, we are changing the battery. సో బ్యాటరీ అయితే చేంజ్. హలో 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 హలో. సో ప్రెజెంట్ అయితే అనంతగిరి కాఫీ ప్లాంటేషన్స్కి వచ్చాను. ఇక్కడ కంప్లీట్లీ ఇరుక్కపోయాను బికాస్ వర్షం చాలా ఎక్కువ పడుతుంది అండ్ నాకు అసలు ఏం కనిపించట్లేదు. ఇక్కడ చూస్తున్నారు కదా నా ట్రెక్కింగ్ బ్యాగ్, నా హెల్మెట్ ఇక్కడే పెట్టేశాను. నా ట్రెక్కింగ్ బ్యాగ్ అండ్ నా హెల్మెట్ ఇక్కడే పెట్టేశాను. చూస్తారు కదా వైజర్ మొత్తం ఇట్లా ఫాగ్ వచ్చేస్తుంది. ఇంకా నాకు ఏం కనిపించట్లేదు అనేసి నేను ఇక్కడ ప్రెజెంట్ రెస్ట్ తీసుకుంటాను. వెళ్ళేసరికి పక్క 4 కానీ 5 అవుతుంది. ఇంకా నేను అక్కడ నాకు ఇట్లా క్రీమ్ బిస్కెట్ అయిందని అనిపిస్తుంది. సో ఇదర్ నేను ఇక్కడ అరకులో స్టే చేయాలి ఆర్ ఎల్స్ రూట్ మార్చేసి డియోమాలి వెళ్ళిపోయి అక్కడ సెమిలిగూడలో స్టే చేయాల్సి వస్తుంది. ఈ రెండిట్లో ఏదో ఒకటి అయితే కంపల్సరీ ఇప్పుడు చూస్ చేయాలి ఏంటి పరిస్థితి అనేసి. మన బండి ఇక్కడే ఆగిపోయింది. పాపం మన బండి ఇక్కడే ఆగిపోయింది. మన స్టఫ్ లక్ బాగుండి దీనికి ఒక రెయిన్ కవర్ ఉంది.
రెయిన్ కవర్ లేకుండా ఉంటే నా ధూళ తీరిపోయేది అసలు. అమ్మ, బండి చూడండి ఎలా అయిపోయిందో. ఒక ఫోటో తీసుకుందాం ఫ్రెండ్స్. హెలివ్. సో మనమైతే ఇంకా లేట్ చేయొద్దు, ఆల్రెడీ చాలా లేట్ అయిందని నేను ఫీల్ అయిపోతున్నాను. ఇప్పుడు ఏం చేయాలో అర్థం కావట్లే. ఏమైంది, 2 days ప్లాన్ కాస్త 3 days అవుతుంది అంతే. నేను ఒకరోజు జాబ్ ఎగరమింగేది. మా డిఎంహెచ్ఓ కొంచెం మంచోడు కాబట్టి ఏమన్నాడు అంటే లీవ్ ఇస్తాడు ఈజీగా. అమ్మా, ఈ బ్యాగ్ చెప్తున్నా కదా, చాలా వెయిట్ ఉందిరా బాబు. ఇంకా ఏమంటే స్టఫ్ కావాలి నాకు అనేసి తెచ్చుకున్నాను, ఇంపార్టెంట్ స్టఫ్. ఏం మర్చిపోలేదు కదా, ఓకే, ఎవ్రీథింగ్ సెట్. ఏంటి ఇండికేటర్ పోయింది? అమ్మా పోలేదు. చలో బయలుదేరదాం. ఏం మర్చిపోలే, ఏం కింద పడలే, అన్నీ చూసుకొని వెళ్ళాలి. బికాస్ ఒకసారి ఏమన్నా పడిపోయింది అనుకో, అంత కాస్ట్లీ స్టఫ్ కదా, మళ్ళీ తిరిగి రాలేము ఇంత దూరం. నేనైతే వచ్చే టైప్ కాదు, పోతే పోయిందిలే అనేసి వదిలేస్తా. కొంచెం వర్షం తగ్గింది, స్పీడ్ వెళ్దామంటే బండి స్కిడ్ అవుతుంది అబ్బా. ఇట్లా కొడదాం. చూ. అమ్మ, పొట్లం పాడేసిండ్రు ఈ అమ్మ. ఈ డస్ట్బిన్ రోడ్లని కాస్త డస్ట్బిన్ చేసేస్తారు మన వాళ్ళు, సివిక్ సెన్స్ ఉండదు. నేను సైలెంట్ ఉంటా, మీరు కొంచెం ఒక 2 minutes వ్యూ ఎంజాయ్ చేయండి. అక్కడ చూడండి మొత్తం క్లౌడ్స్ వచ్చేసినాయి దానిపైకి. ఏం ఫీల్ ఉంది మామ. చూడండి అక్కడ కనిపిస్తుందా, అక్కడ మొత్తం క్లౌడ్స్ అసలు భయంకరంగా వచ్చేసాయి క్లౌడ్స్. ఎట్లా ఉందంటే ఇట్లా స్విట్జర్లాండ్ ఉంటుంది కదా, సేమ్ టు సేమ్ ఉంది. అదో సీనిక్ వ్యూస్.
అయ్యా యాడున్నాం అయ్యా మేము. దారి తప్పిపోయినా అంటే ఇంకేం లేదు. చూడండి కాఫీ ప్లాంటేషన్స్ మొత్తం. గ గలికొండ వ్యూ పాయింట్ ఉందంట, ఇట్లా 3 కిలోమీటర్స్ వెళ్తే గలికొండ వ్యూ పాయింట్. మీరు చూడండి. వావ్, ఆ వ్యూ చూడండి. అక్కడ మొత్తం మొత్తం క్లౌడ్సే. ఇది సెన్సార్ ఎప్పుడు క్లీన్ చేస్తావు స్వామి. వావ్, ఓ మై గాడ్, లుక్ ఎట్ దట్. మొత్తం ఎవ్రీథింగ్ ఈజ్ లైక్ కంప్లీట్లీ కవర్డ్ విత్ క్లౌడ్స్. ఐ హోప్ యూ గాయస్ కెన్ సీ దిస్ బికాస్ ఎందుకంటే ఈ సెన్సర్ ఉంది కదా, నేను సెన్సర్ ప్రతిసారి క్లీన్ చేస్తున్నాను, లేకుంటే వాటర్ డ్రాప్లెట్స్ పైన ఫోకస్ అవుతుంది. లుక్ ఎట్ దట్, సో బ్యూటిఫుల్. Oh, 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 so beautiful, man. So pretty. నాకు ఇక్కడ ఆగి వీడియో తీయాలని ఉంది కానీ సేఫ్ కాదు. సో లెట్స్ గో. స్టిల్ వీ హ్యావ్ అ లాట్ టు కవర్. యాక్చువల్లీ డెస్టినేషన్ కంటే మనకి జర్నీ బాగుంటుంది అనమాట. సో వీ ఆల్వేస్ హ్యావ్ టు చూస్ ద జర్నీ ఓవర్ ద డెస్టినేషన్. వాటర్ చూడండి, పైప్స్లో నుంచి వాటర్ చిన్నగా ఫ్లో అవుతుంది. అంటే మీకు దారి పొడవునా మీకు చిన్న చిన్న వాటర్ లైక్ చిన్న చిన్న వాటర్ ఫాల్స్ లాగా ఉంటాయి అన్నమాట. ఫ్లడెడ్ రోడ్ నియర్ బై అంట. అరే నాకు ఇట్లా భయం తెప్పియకరా అయ్యా గూగుల్. ఈడు చూడు మధ్యలో ఆపేశాడు. పోతారా రే, నాశనం అయిపోతావు స్వామి. నాట్ దేర్ అని కొడదాం. నాకు కనిపించలే కాబట్టి నాట్ దేర్ అని కొడుతున్నా. అందరు ఇక్కడనే ఆపారు.
వావ్! సో బ్యూటిఫుల్. క్లౌడ్స్ మొత్తం మొత్తం అక్కడ మొత్తం క్లౌడ్స్ వచ్చేసాయన్నమాట. చాలా బ్యూటిఫుల్గా ఉంది. వెయిట్ చేయాలి అనిపిస్తుంది. మనం డెస్టినేషన్ రీచ్ అవుదాం ఫస్ట్. అక్కడ అక్కడ కింద చూస్తే అన్నీ కార్స్ అన్నీ ఆపారు. మరి అక్కడ ఏమైనా వ్యూ పాయింట్ ఉందో ఏందో నాకు అర్థం కాలే. కానీ కామెంట్స్లో చెప్పండి అక్కడ ఏదైనా వ్యూ పాయింట్ ఉంటే నెక్స్ట్ టైం కవర్ చేద్దాం మనం. నన్ను ఒకడు ఇది అడిగాడు, గ్లౌస్ పేరు అడిగాడు. ఇది ఇది రాయల్ ఎన్ఫీల్డ్ ర్యాప్టర్ ఏదో ఉంది, ర్యాప్టర్ V2 అనుకుంటా, ర్యాప్టరో వ్రాంగ్లరో ఏదో ఉంది. నేను ఇట్లా బ్రాండ్ చూసి కొనను. సో బేసికల్లీ నేను ఇది బ్రాండ్ అయితే చూసి కొన్నాను. నేను షాపింగ్కి వెళ్ళినా నాకు అది కనిపించి నచ్చితే తీసేసుకుంటా, ఆలోచించాను ఇంకా. అది కూడా ప్రైస్ నేను ఎక్కువ కాస్ట్ పెట్టాను. అది మనకి వర్త్ ఇట్ అనిపిస్తే తీసుకుంటా. మరి అది ఈ గ్లౌస్ 10,000 అంటే అంత సీన్ లేదు, లైట్ తీసేసుకుంటా. అంత డబ్బులు పెట్టేవాడు ఉంటాడు 10,000 గ్లౌస్కి. అంటే మీ శాలరీని బట్టి అది. ఏమో ఖర్చింది అయ్యా నాకు కంట్లో. ఇట్లాంటివి ఉంటాయని నేను ఐ డ్రాప్స్ కూడా తెచ్చుకున్నా. లాస్ట్ టైం ఇట్లానే నేను బీచ్కి వెళ్ళింటే ఏదో వరిసింది నాకు, కళ్ళంతా ఇట్లా రెడ్ అయిపోయినాయి. అంబులెన్స్ రెడీగా ఉంది అయ్యా. అంబులెన్స్ అంటే నాకు ఒక సినిమా గుర్తొచ్చింది. వ్యూ ఎంజాయ్ చేయండి, తర్వాత మాట్లాడతా. అంబులెన్స్ అంటే నాకు ఒక సినిమా గుర్తొచ్చింది. దాని పేరు అంబులి అనే ఒక సినిమా ఉంటుంది. అది పాత సినిమా, హారర్ సినిమా. అది అంటే హారర్ అంటే దెయ్యాలు ఉండవు, అది ఒక జంతువులా ఉంటుంది. మస్తు ఉంటుంది అది మూవీ. నేను అది నా కాలేజ్ డేస్లో చూసా అసలు. ఆ టైంలో అదే హారర్ మాకు. నా నెక్స్ట్ బెస్ట్ హారర్ మూవీ వచ్చేసి మసూదా నా ట్యాబ్లో ఎప్పుడు ఉంటుంది. బోర్ కొట్టిందా నైట్ తీయడము, KFC చికెన్ ఆర్డర్ పెట్టుకోవడం, తినుకుంటూ చూడడం. అదే ఇంకా నా పని. వాటర్ చూడండి ఎంత ఎంత ప్యూర్గా ఉన్నాయి చూడండి. కింద పాచి కూడా కనిపిస్తుంది. ఇదో వాటర్ ఫాల్స్, చోటు వాటర్ ఫాల్స్. అయ్యా పవన్ కళ్యాణ్ తమ్ముడు అయ్యా, ఇందాక వెళ్ళినట్టు మంచిగా గుడుంబా శంకర్లో రెడీ అవుతాడు చూడ, అలా అయ్యాడు.
అట్లా అట్లా వాటర్ ఎక్కువ ఉంటాయి కదా, వాటర్ ఎక్కువ ఉన్న దాంట్లో స్పీడ్ వెళ్ళినాం అనుకో బండి కొంచెం అన్స్టేబుల్ అవుతుంది. సో మీరు స్లోగా వెళ్ళండి, తొందర ఏం లేదు. రేపు పొద్దున్న చేరుకున్నా పర్లే, చేరుకుంటే వాళ్ళు. ఇండియా ఈజ్ గుంతలు, ఇండియా ఈజ్ గుంతలు, గుంతలు అంటే ఇండియా. ఇది ఇది సార్ మాకు కావాల్సింది. క్యాడ్బరీ, డైరీ మిల్క్, చాక్లెట్, సిల్క్ ఫ్రీ. ఎంత కావాలంటే అది తినొచ్చు. ఏమైంది అయ్యా? అరకు కాఫీ. హౌలగాడ్ ఆయిడ్. బ్యాక్ వచ్చేటప్పుడు కెమెరా పెట్టించుకో అయ్యా, నీకు బ్యాక్ సెన్స్ లేకుంటే. ఎర్ర బస్ ఎక్కి వచ్చేస్తారు. అబ్బా, వీడికి కెమెరా ఉండి కూడా వీడు వేస్ట్ కాడు. ఒక్క వెళ్ళిరా ఇక్కడ కాఫీ, అరకు కాఫీ కానీ అరకు టీ కానీ ఫేమస్. బట్ నేను తాగానంటే నాకు తేడా కొట్టిందంటే ఇంక అంతే. ఇంకా సగం బ్యాంబూ చికెన్ పెట్టిండు. ఎంత చాటియో. బ్యాంబూ చికెన్. చిక్కుబాయిని తినాలి అందరూ. ఆరోగ్యంగా ఉండాలి అంటే చిక్కుబాయిని తినండి. సో బేసికలీ అరకు కాఫీ కానీ టీ కానీ మీరు వీడికి వస్తే కంపల్సరీ ట్రై చేయండి. నేను లాస్ట్ టైం ట్రై చేశాను, నాకు కొంచెం తేడా కొట్టేసి ఇంకా నేను ఆ రోజు స్టమక్ అప్సెట్ అయిపోయింది. అందుకే నేను ఇట్లా ట్రై చేయలే. రిస్క్ ఎందుకు. వీళ్ళంతా ఇక్కడ ట్రైబల్ అనుకుంటా వాళ్ళు. ఇది చూసారా, బ్రేక్స్ పడట్లేదు సరిగ్గా. సో దట్ ఈస్ ద ఇంపార్టెన్స్ ఆఫ్ బ్రేక్స్ వెన్ ఇట్ కమ్స్, వెన్ ఎవర్ దెర్ ఈస్ అ లాట్ ఆఫ్ రెయిన్. అందుకే స్లో వెళ్ళడం బెస్ట్. స్లో అండ్ స్టడీ విన్స్ ద రేస్. ఏం సినిమా అయ్యా ఇది? శాంతి అంట. పేరే వింటే రీ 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 నన్ను వేసేస్తారు రావు. ద బ్యూటీ ఆఫ్ అరకు మై ఫ్రెండ్స్. కొట్టిండయ్యా గట్టిగా.
యాక్చువల్లీ పూలు చూసారు కదా, ఈ పూలు ఎక్కడ చూసినా మంచిగా పెద్ద పెద్దగా ఉన్నాయి అసలు. దతురా అనుకుంటుంది, ఇది దతురా అంటారు దాంట్లో. అవి ఇట్లా పాయిజన్ కూడా ఉంటుంది ఒక్కొక్కసారి, జాగ్రత్తగా ఉండాలి, పట్టుకొని తీద్దాం. ఇంత దూరం వచ్చినాం, అసలు పట్టుకొని దాన్ని ఒకసారి రుచి చూడకుండా ఉంటే బాగోదు. వద్దయ్యా, అడ్డంగా పెట్టి న్యూసెన్స్ క్రియేట్ చేయను నేను. అక్కడ పెడదాం. సో బేసికలీ పూలనే చూడండి ఎంత బాగుందో. ఇట్లా పూలు పెడదాం. పూలు పెళ్ళి కూతురు రెడీ అవుతుంది. ఎక్కడ పెడదాం దీన్ని? ఓకే, వద్దు, స్పీడోమీటర్కి అడ్డంగా ఉంది. అనుకుంటాడు ఎవడు రైడేరి పుష్పమని. ఎవడు ఏమనుకున్నా మనకి నచ్చిందే చేస్తాం మై ఫ్రెండ్. అమ్మా, హలో. ఒక కోడిని తీసుకొని వెళ్ళిపోదాం. చిక్కు బాయ్, నెక్స్ట్ టైం వస్తా బాయ్ నీకోసం. పడిపోతుంది ఇది పాపం, ఊరికే తెంచా. సరే, ఏం కాదు, దేవుడు నన్ను క్షమించే దేవుడు. అబ్బా, పగిలిపోయింది రా, నా జీ పగిలిపోయింది. అమ్మా బాబోయ్, అబ్బో, అమ్మా, ఈ అమ్మ గుంత చూడనీకి అది ఇంత చిన్నగా ఉంది, చూస్తే చాలా లోతుకుంది అది. అయ్యా నన్ను వదలండి అయ్యా, మీకు దండం పెడతా అయ్యా. బండి స్కిడ్ అయిందంటే, వావ్, వాట్స్ ఎ బ్యూటిఫుల్ సీరియర్ యూ ఇన్ ద షాట్ యూ. మీకు అక్కడ కనిపిస్తుందేమో, కనిపించట్లేదేమో నాకు తెలియదు, కానీ అక్కడ మొత్తం క్లౌడ్సే అండి. టన్నులు కొద్ది ఉన్నాయి క్లౌడ్స్ అక్కడ. లైఫ్లో కొంచెం అడ్వెంచర్ ఉండాలబ్బా, లేకుంటే తలనొప్పి. హలో, అడ్వెంచర్ ఇంపార్టెంట్ బిగిలు. మహా అంటే మనం బతికేది ఒక 60 years 70 years ఈ జనరేషన్లో. అమ్మా, ఆ 60 years కూడా మనం ఇట్లా, వావ్, ఆ 60 years కూడా మనము ఇట్లా జాబ్ చేసుకుంటా డబ్బులు అని దాని వెంట పడితే ఏముండదు ఇంకా లైఫ్. వెనకాల తిరిగి చూస్తే అంతా ఇట్లా సాడ్ ఉంటుంది, డిప్రెషన్ వచ్చేస్తుంది కదా. అందుకే ఇట్లా బండ్లు వేసుకొని తిరగాలి. అంటే గర్ల్ ఫ్రెండ్ లేకపోయినా పర్లే, కానీ బండి ఉండాలి మై ఫ్రెండ్. బండి అనేది కంపల్సరీ.